봐주세요. 우리 잘 안 가네요. 아 이거 제가 생각했던 LED 그게 아니었거든요. 있었어? 네? 최대로 틀어야겠다. 노래가 와닿지 않아도 딴 노래 틀어줘. 알겠습니다. 이제 그 감성 감성 완전 클럽이었어요. 감성으로 예 알겠습니다. 이제 감성으로 틀. 감성 모드로. 와 너무 예쁘다. 네. 아 이게 뭐 이게 해석이 안 되니까 뭐 무슨 말을 하잖아. 이제 들어간다. 너무 예뻐. 아까 똑같은 노래 아니야? 아닙니다. 안에 라면 있는 거예요. 대박이죠. 아니 없어요. 깜짝이야. 별로 뒤덮인 라면. 뭐야? 카메라 좋아. 오, 나랑 달라. 감성 노래입니다. 또 서지원이 또 죄송합니다. 소절 아닙니다. 아니지만 서지원 노래잖아. 가수 걔네? 누구야 이거? 맞추는 재미도 있습니다. 두 글자. 예 나오면 됩니다. 두 글자. 두 글자 아닙니다. 아니야. 이수 와이프. 맞습니다. 린 이수 와이프. 아 이와 이수 와이프. 두 글자 맞습니다. 야 배터리 오래 간다. 이게 조수성님 배터리 보조 배터리를 막 먹고 있습니다 지금. 아야 금방 스티커 이거 진짜 예쁘다. 그때 스티커가 없어가지고. 아 근데 폰으로 만들었는데요. 장난 아니죠? 아니 국물 좀 먹어봐. 이게 짠지 아닌지 모르겠어. 노래 괜찮습니까? 네 안경서 했어. Very good. 예. 약간 저작권 걸릴까 봐 걱정이에요. 아 이게 등반 요소면 불쾌했겠다 너. 아유 괜찮았어. 랑미에요? 수정 그게 있나요? 여기 있어요. 되게 길게 하더라고. 약 10시까지는 괜찮을 것 같아. 저 라면 끓이고 있는 거 맞나? 제대로. 새로 나오면 살 거예요. 카메라하고 신제품 나오면 살 거예요. 아 찍어봐요. 아이폰보다 훨씬 좋아요. 와. 아니 디아블로 영상인 줄 알았어요. 저 디아블로 티저 영상인 줄 알았어요 진짜. 저 디아블로 티저 영상인 줄 알았어요. 야 물 좀 줘야 되겠다. 미치겠다. 너의 사랑이 아니라도 네가 나를 아니 일단 찾으면 예? 린의 니네 내 놈을 모아. 이름만 좀 겠다고 잊혀지지 않는 서지원의 내 놈을 모아. 그저 사랑하겠다고 고인이라고 슬픈 노래로 알고 있는데 되게 상큼하게 불렀어요. 그 노래는 그 처음에 나왔을 때 그때 추억을 되새기는 것 같아요. 맞아요. 옛날 이어폰. 맞아요. 어떤 때 들었던 노래예요? 아 잘생각했네요. 다들 감성에 빠졌어. 물좀 더 넣어도 되겠다. 전 처음이었어요. 근데. 진작 이런 노래 틀어줬어야 되는데. 아, 자, 지금 클럽 이 노래 틀고. 감성이 나와서 그래. 아 예. 저기 카메라 그래. 타는 거 아니죠? 피울 때는 아 뜨거. 최소 3분 찍어야 돼요. 네? 최소 3분은 찍어야 돼. 아 영상이에요? 제 스피커에 그 LED 좀 봐주세요.